หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ก็ได้ไหว้พระ ได้นบธรรมเข้าเฝ้าพระพุทธ พระธรรม พระสงฆ์เป๋นตี้เรียบร้อย ต่อนี้ไปเจิญญาติโยมศรัทธาพุทธศาสนิกชน ตั้งจิตตั้งใจ๋สมาทานฮับศีล หรือเปิ้นฮ้องว่าตรวจสอบศีล ทุกวันพระวันศีลเน่อ ตั้งจิตตั้งใจ๋สมาทานฮับศีล อันเป๋นข้อวัตรปฏิบัติ อันเป๋นหลักแห่งก๋านอยู่ร่วมกั๋นของมวลมนุษยชาติ เปื้อความสงบสุขร่มเย็น ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ก็ได้ไหว้พระนบธรรม ได้สมาทานศีล ก็ถือว่าโอกาสเวลากาละนี้ เฮาต้านตังหลาย ได้มีจิตมีใจ๋อันใสบริสุทธิ์ มีพร้อมด้วยก๋านฮับศีล แล้วก็จะได้บำเพ็งภาวนากั๋น วันนี้วันพระวันศีลเน่อ แฮม 8 ค่ำแล้ว ก็เจิญจวนจาวพุทธทุกท่าน พุทธศาสนิกชนตังหลาย เข้าวัดเข้าวา ชำระสะสางล้างส้วยจิตใจ๋ อย่างตี้ได้บอกไป 7 วันไหนก็ปากั๋นเข้าสู่ร่มอาราม มาชำระจิตใจ๋ด้วยก๋านเอาน้ำศีลน้ำธรรม โดยก๋านมาประพฤติวัตรปฏิบัติธรรม เปื้อความหมดจดสดใสของดวงจิตดวงใจ๋เฮา และตี้สำคัญก็คือ เมื่อสุขภาพจิตแจ่มใส สุขภาพร่างกายเฮาก็จะดีขึ้น ก็น้อมเอิ้นเจิญจวนทุกท่านเน่อ และจะไปลืมตี้ตุ๊ลุงได้รณรงค์เจิญจวนมาโดยตลอดว่า ทุกวันพระ ทุกวันศีล ถ้าเป๋นไปได้ เจิญจวนพุทธศาสนิกชนเฮาโตไส้ตึงญิงตึงจาย ลูกเล็กเด็กแดงเน่อ ได้ใส่ขาวนุ่งขาวห่มขาวกั๋น ก็จะเป๋นภาพตี้ประทับใจ๋ อันนี้ก็ขอน้อมเจิญจวนทุกท่านตวย วันนี้มาฟังกั๋นต่อในเรื่องของสุวรรณหอยสังข์ ต๋อนสุดท้าย อวสานในวันนี้ ซึ่งต๋อนตะวานี้ ทุกองค์ทุกคนเข้าสู่บ้านเมือง แล้วก็ได้ขจัดปัดเป่า ทุกข์โศกโรคภัย เรื่องราวต่างๆ ในอดีตตี้ผ่านมา ก็มาอู้มาจ๋า มาแถลงไขกั๋น จ๋นเป๋นตี้เข้าอกเข้าใจ๋กั๋น สถานการณ์บ้านเมืองก็กลับเข้าสู่ภาวะปกติ วันนี้ฟังกั๋นต่อในต๋อนอวสานสุดท้าย ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรัสธรรมเตสนา สุวรรณหอยสังข์ ลำดับก๋านมาเถิงยังอวสานผูกถ้วนแปดต๋อนสุดท้ายเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา มหาสัตโตปิ ส่วนว่าสุวรรณหอยสังข์เจ้าต๋นผาบเงาพรหมทัตนคร พระภูธรเต้าไท้ได้นำประชา โสมนัสสาจมจื้น มีสุขรื่นเริงใจ๋ องค์บัวไข่อำปัก คืออัวฟักฮักษายังรัฐธาของเขต หื้อป๊นตุ๊กข์เหตุวิบัติ ดำรงรัฐเรืองรุ่ง ใจ๋ใส่ใจ๋มุ่งกิจจา ตังเสนาอำมาตย์ ตังเต้าราชมนตรี ยศศักดิ์มีเป๋นต้าน จ้วยปองบรรลัทธา ฝูงประชาราษฎร์ บ่หื้อคลาดศีลธรรม อุปถัมภ์ประเทศรัฐเขต คงไขหื้อหมดใสสะอาด ป้องกั๋นราชศัตรู สลีบุญจูหน่อฟ้า มีโยธากล้าหาญศึกเข้ามา หื้อเข้ามาฝึกไว้พร้อม บ่หื้อยอมตังในรัฐในประเทศ จักแต่งเมียดสันดี บ่หื้อมีโจ๋รหายเตียว ต้องพ่ายเบียนภัย คนสุขใจ๋ถ้วนหน้า องค์เจ้าฟ้าปุรี จ๋ำเริญไมตรีติดต่อ บ่ได้ก่อเวรกับใผ บ่มีอันใดขัดข้อง ดั่งฮ่มจองเงาฉัตร องค์พรหมทัตปุรี หน่อมุนะหน่อบุญมีเต้าราช นำอำมาตย์เสนาและประชา คงเขตตั้งใจ๋เจตกระตำบุญ จ้วยจูหนุนวัดวาอาวาสาทั่วประเทศ เต้าภูเบศรจัดแจ๋งตกแต่งแป๋งซ่อมสร้าง บ่หื้อฮ้างสูญหาย ได้ขนขวายตกแต่งมรรคาแห่งตังดี เป๋นวิถีเตียวไต่แก่ฝูงไพร่ประชา องค์ราชาเต้าไทยเซาะหาได้แสวงหายังอุปายาป้องกั๋นฝูงอันตรายต่างๆ ต๋ามแบบอย่างปัณฑิตา จ้วยฮักษาพืชผลทั่วมณฑล คงเขตควรแก่เหตุจุประก๋าน ฝูงวงศ์วานข้าเฝ้า ตังหมู่เจ้าเสนา ตังประชาไพร่ฟ้า องค์หนอดลาผูกจิตแบบบัณฑิตนักปราชญ์ หื้อองอาจยินดี ก๋ำจัดภัยรีตุ๊กข์ฮ้อน บ่หื้อลิงคอนมากาย คนตังหลายสุขยิ่ง บ่มีสิ่งอับจ๋น นำฝูงคนประเทศอยู่ในเขตศีลธรรม สุจริตกรรมบ่ขาด บ่ประมาทลาสา จ๋ำเริญเมตตาภาวนา ปริจาคะบริจาคสละหากโอยตาน ฝูงประชาบาลจมจื้นปีติตื่นยินดี ราชมนตรีอำมาตย์ตังเต้าราชเสนา ในปราทั่วลาต่างน้อมหน้าปู๋จา ต๋นพญาสุวรรณราชา ก็มีโดยนัยยะประก๋านดังกล่าวมานี้แลนา สัตถา อิมัง ธัมมเตสนัง อาหะริตวา สัตถา สัพพัญญู พระพุทธเจ้า กันเตสนาเล่าไขจา ยังอดีตาล่วงแล้ว พระหน่อแก้วองค์ธรรม จักไขวิบากกรรม ปางก่อนว่า ภิกขเว ดูราภิกขุตังหลาย อันมานั่งใหญ่เป๋นหมู่ในแก้วกู่หงส์ธรรม ปางเมื่อองค์คำตถาคตะเตียวสังสารโลก ยังครองโอฆะสงสารไปเถิงนิพพาน เวียงแก้วอันเป๋นตี้แล้วแห่งตุ๊กข์ตังมวล ได้เอาต๋นมาเกิดในก๋ำเนิดห้วยสังเว้น มาตันตอบสายกำบาปหายบ่สูญหาย เกิดมาเกิดกับก๋ายหื้อต๋นป้อฟังกำส่อเสนา นางโคลิกาเมียน้อย เอาลูกน้อยเมียแป๋ง หื้อเขาแป๋งแปใส่ไปป่อยใต้กงกามหาสมุทรหนาใหญ่กว้าง น้ำปานว่างหวังวน อกุศลตี้ได้สร้างเว้นไว้แต่ครั้งบุพเพอดีเตล่วงแล้ว เมื่อต๋นแก้วศรัทธา ได้เกิดมาปางก่อนยังบ่ห่อนฮู้ธรรม หาผู้ปกงำบ่ได้ ป้อแม่ไท้ต๋ายไป อยู่อาศัยหมู่ญาติเผ่าเจื้อจาติวงศา ปางก่อนนาลำบากตกตุ๊กข์ยากอับจน กาละหนวันนึ่งเป๋นวันเซิ่งเด็กขาไปสู่กงกาแม่น้ำ ต๋นเฮาซ้ำตวยไป เล่นกั๋นในตี้หั้น ยามเมื่อนั้นเฮาก็มาหันฮูเกลี้ยงมันอาศัย แห้งปูในฮูนั้น จึงขุดขอดคันเอาปูออกจากฮูบ่จา โดยจื้นนาใจ๋บาน ปาสะหันอวดกล้า แล้วก็โคตรคว้าดินเหนียวเอามาเร็วด่วนหาว เยียะฟั่งเฝ้าปันแป๋งตกต่ำแยง เป๋นฮูปหื้อเป๋นตูบน้อยห่อโขง เอาปูนั้นลงยัดใส่ แล้วก็เอาไม้มา กีบนึ่งมาตัดเกิ่งเป๋นแป เอาโขงนั้นแลดังอั้น เอาลอยตี้น้ำกงกาแปนั้นนา ลอยไปก๋างวังใสแม่น้ำประมาณกำสาวา ดินนั้นนาลวดไป ปะลวดตาใน ไม้ปะใส่ ไม้ปะใส่กงกา ปูตั๋วนั้นนาก็ไต่ขึ้นป๊นจากปื้นนาตี กำเว้นมีมาไขว่ จึงได้เกิดมา เป๋นฮอยสัง ก็เพราะอายับเอายังแม่ปูไว้ในฮูโขงหั้น วิบากนั้นตวยตัน ส่วนอันถูกนำใส่ยังแปไผ่ลอยไป มีเหตุปัจจัยในปางก่อนเป๋นละอ่อนเด็กขา ได้เอาไม้ขาดไม้มาขาดขาคัน เอาไม้มาขาดคันแป๋งแปใส่ปู เอาลอยดูในน้ำหันฝั่งกำกงกา หนฝั่งกำกงกา เว้นกำมาครบไขว่ หื้อป้อแม่เอาใส่แปลาย ป่อยลงไปน้ำใหญ่ กันปูตั๋วนั้นต๋ายไป ก็จักเป๋นปัจจัยบีบคั้นหื้อเถิงขั้นต๋ายวายแลนา ในกาละนั้นนา เมื่อพญาปาราณสีหื้อปุตตีเลือกกู้เสียงหาอยู่ตั๋วโป๊ เลือกเอาผัวหื้อได้ ขว้างดอกไม้เมือบน ดอกเวียนวนมาหายังเงาะป่าบ่อแก้ว ฝูงคนแล้วฮู้จิ่งกั๋นเสียงเนืองนั้นเดือดซ้าว ดอกไม้น้าวตกเหนือหัว แห่งตั๋วเฮาเล่า วิบากเก่าได้กำปู ยกขึ้นดูฟ้อนเล่น หกวิ่งเต้นไปมาแล้วคุณนา มันเล่าเอาป่อยตี้เก่าแห่งมัน กำมาตันครบไขว่ หื้อเขาได้จิ่งเอากั๋นว่าเฮาได้แล้ว ยังหน่อแก้วรจนา แฝงใฝ่หมู่เขยใหญ่หกคน มากระตำต๋นป่องหาย กึ๊ดเบี่ยงบ่ายหลายประก๋าน ไปส่อผู้บ้านป้อเจ้า หื้อได้เข้าป่าแอ่วสอดล่ากวางฟาน เซาะลากวางหมู่เถื่อน บ่มีเปื้อนปอสอง เขาริป๋องเข็ญฆ่า จักหื้อความหน้ามรณา ปายหลังมาแถมเล่า พระหนอจะพระป้อเจ้าใจ๊ไปหาป่าในแม่น้ำวิบากกรรมปายหลัง เมื่อเฮายังเสวยราชย์เป๋นขัตติยราชราชาในปาราณสีมหาปุรี ต้องเตศน์ยามนั้นมีเขตปอกาเมืองไก๋ นำผ้าใหม่แป๋งกา อันนับว่าแสนคำมาแลนา บัดนี้นา ส่วนนา บัดนี้ส่วนป้อพญาวิบากก็เป๋นมาโดยต๋นแก้วสูงศักดิ์ โลภะมักใคร่ได้ยังฝูงใจ๊ประชา กรรมบาปมาใบ้มาตัน จิ่งเข้าผันป๋องฆ่าคนโลกลาสากล มนุษย์คนลุ่มฟ้า จุ่งตั้งหน้าปล้ำเป็งบุญ จักเป๋นกุณวิเศษ หื้อเป๋นเหตุ หื้อเป๋นเถิงสุขไปตุ๊กภาวะจาติ อย่าบังอาจกระตำปาปะกรรมหยาบจ๊ากรรมบาปกล้าจักตัน เพราะบาปอันสร้างไว้ย่อมบ่ได้สูญหาย คนตังหลายได้กระตำยังกรรมใดไว้ จะก็จักได้ฮับผล อันต๋นได้สร้างไว้ ดังเฮาได้ฮับมาในอดีตาล่วงแล้ว บ่ขาดแคล้วเสียนาย เมื่อกลับก๋ายมาเกิดในก๋ำเนิดห้วยสัง ในโลกังโลกใต้ ดังเฮาได้นำมาเตสนาแก่ต้านตังหลายนี้ บ่อย่าจะแลนา สัตถา อันว่าพระพุทธเจ้ากันพระปิ่นเกล้าได้เตสนายังคาถานั้นแล้ว พระหน่อแก้วก็จุมนุมมา ยังจาตกะล่วงแล้ว หื้อมาเติงเตียมตันในปัจจุบัน หื้อแจ้งเปื้อเตื่อมแทงผญาแก่ปริสา ตังสี่อันมาตี้ฟังธรรมเปื้อครอบงำกิเลส ตัดเก๊าเหตุตัณหาอวิชชา ความใบ้จึงกล่าวไทยบาลีว่า โส อังคุลิมาโล จะ อิสิปะนะสาลา อัญจะ สารีปุตโต จะ ยักขินี อุปละวัณณา เถริยา มุนิวังโส ดังนี้ ภิกขเว ดูราภิกขุตังหลาย พญานาคราชต๋นองอาจขุนนา เอาเฮือมาฮับเจ้าพระหน่อเนาหอยสัง หื้อได้ป๊นยังน้ำใหญ่ กลับจาติได้เป๋นมา มาเป๋นองคุลิมาลเถระในกาละบัดนี้แล ตถาปะโสปิ ส่วนพระฤๅษี ใจ๋อารีใฝ่เอื้อยังหน่อเนื้อกุมาร หื้อใจ๋บานผ่องแผ้ว จี้บอกแล้วตางไปในสมัยล่วงแล้ว คือได้ต๋นแก้วสารีบุตรเถร ผู้บริสุทธิ์วิเศษ อัครเรศเบื้องขวาแห่งตถาคตะบัดนี้แลนา ในแห่งตถาคตะกาละนี้แลนา ยังยักขะขินีปิ ส่วนนางย่ายักขินี จื้อว่าพันธุรัตนวดี อันมาผานี้แก่เจ้าพระหน่อเนาหอยสัง เป๋นดังลูกอันเกิดในก๋ำเนิดแห่งต๋น บัดนี้หนไกล ลับจาติ เกิดมาตันศาสนา หากได้อุปละวรรณาเถรีภิกขุณีในกาละบัดนี้แลนา มหามัจโจ ส่วนมหาอำมาตย์ผู้ฉลาดโดยปัญญา ฮู้กิจจาถ้วนถี่ แล้วไปทูลจี๊ไขจา แก่พญาต๋นป้อ เปื้อไปฮับหน่ออเนาปุตตากับราชมารดาแม่เจ้า หื้อปิ๊กมาเข้าเมืองแตนบุญเรืองป้อเจ้า กือหากมาได้ มหาโมคคัลลานะเถรในกาละบัดนี้แล โสภิ ส่วนว่าธนัญชัยเศรษฐีผู้ผานี ใจ๋ใส่คุณนายังนางจันตะเตวี อันพรากหนีตุ๊กข์ฮ้อน หวังเปิ้งย้อนสมปานต้านใจ๋บาน ฮับไว้เป๋นลูกไท้แห่งต๋น บัดนี้กลับหนมาเป๋นมหาสีวลี เถระในกาละบัดนี้แล โคลิกาปิ ส่วนนางโคลิกาเตวีจาปาคำอันป่องกระตำ ยังโต้ษใส่ตุ๊กข์โต้ษหนานำ แก่องค์คำแม่เจ้ากับหน่อเนาปุตตาไปสู่ ไปส่อราชาป้อเจ้า ยามนั้นเล่าสัจจังก็หากมาได้ยังนางจิญจามาณวิกา ผู้ปาลาแป๋งโต้ษหื้อเฮาโสด ปัจจุบันกรรมตันอยู่บ่ได้ตกต่ำใต้อเวจี ส่วนเสนาบดีจื้อว่าปาลกะเสนา ผู้ปาลาป๋องบาปคือขนาบจันตะเตวี กับบุญมีลูกเต้าวันนั้น คือหากมาได้ต้านเตวทัตเถรในอันมาป๋องเวรแก่ตถาคตะในกาละบัดนี้แลนา พรหมทัตราชาอันเป๋นปิตาแห่งเจ้าหอยสังข์วันนั้น คือหากมาได้พญาสรีสุทโธทนะต๋นเป๋นป้อตถาคตะกาละบัดนี้แล จันตะเตวีอัคคมเหสีผู้เก๊าแห่งพญาเจ้าพรหมทัตในกาละบัดนั้น คือหากมาได้สรีสมหามายา อันเป๋นแม่ตถาคตะกาละบัดนี้แลนา ส่วนนางหน่อเนาโรจนา อันเป๋นลูกพญาปาราณสี เป๋นเตวีแห่งเจ้าพระหน่อเนาหอยสังข์ราชา กลับจาติมาเป๋นนางยโสธรางามแง่ อันเป๋นแม่เจ้าราหุลในกาละบัดนี้แลนา เสสา ปริสา ส่วนอันว่าปริษัทตังหลาย มีมากมายบ่น้อย อันใฝ่หอยยินดี เป๋นผู้มีศรัทธาเจื้อ บ่หน่ายเบื่อศีลธรรม มีหนานำกว่านั้น ปางเมื่ออันตีฆา คือหากมาได้ฝูงคนใซ้นำหน้า เป๋นปริษัทตังสี่ มีใจ๋กรี้ยินดีในศาสนีโอวาท ใจ๋องอาจศรัทธา คือภิกขุภิกขุณี อันได้หนีออกบวชสืบเจื้อโคตรศาสนา อุปาสกะอุปาสิกา ผู้มีศรัทธาบ่เศร้า ไหว้นบแก้วเจ้าสะตังสาม โดยใจ๋งามผ่องแผ้ว เข้าวัดแล้วฟังธรรม หรือถือยังกรรมฐาน ศีลเยียงขานวิเศษ โดยจิตเจตเป๋นบุญ ถือเอากุศลพระเจ้าประธรรมเล่าสังฆา เอามาเป๋นนาถาตี้เปิ้งหากได้เซิ่งปริษัทตังหลาย ในกาละนี้แล ส่วนพญาสุวรรณหอยสังฆราช อดีตจาติปางหลัง เอวังโลกนาโถ คือหากมา ได้ยังองค์กูตถาคตะต๋นมาเป๋นสรณะ ตี้เปิ้งอาศัยเซิ่งสัตว์โลกตังมวลในกาละบัดนี้แลนา ตุมเห ภะวันตา ต้านตังหลายตังญิงจายน้อยใหญ่ อันหุ้มใฝ่มาฟังธรรมเตสนา วิเศษยังห้องเหตุหอยสังจาดก อันอาจ๋ารย์ยกมาไว้แกะก้อนใก้เป๋นธรรม จุ่งล้ำจะนำจ๋ำจื้อไว้ จุ่งอย่าได้ละสา เหตุสังขารธรรม มีอันวำวายปิ่นแผ่ บ่แก่นแน่สัจจัง จักเอาสังเป๋นของเฮา ก็หากเอาแน่บ่ได้ สุขโลกใต้เมืองคน สุขเมืองบนฟากฟ้า ฮู้ความนาสู่อบาย ยังฮู้ต๋ายฮู้เกิด เอาก๋ำเนิดไปปางก๋าน เผี้ยวถางตางอันจอบ หื้อประกอบขันตีกระตำ กรรมดีจะใจ๋เวรจากเวรใหญ่ห้าอัน คืออนันตริยกรรมห้าสิ่ง มีเปียรยิ่งในต๋น ขอจะหื้อจะนะ หื้อผจญจ๋ำนะ ยังมัจฉริยะตระหนี่ใจ๋บานคลี่ในบุญ จักเป๋นกุณสืบกว้าง เถิงฝั่งตางนิพพาน สุขสำราญล้ำเลิศ สุขประเสริฐยิ่งกว่าในโลกลาตังมวล สุขทมวลเตี้ยงเต้า บ่มีเศร้าโศกา ขอจะนะ มวลหมู่ ตกทวนกู้ยิ่งใจ๋ มีหลวงหลายบ่น้อย จิตใฝ่หอยมาฟังยังสุวรรณหอยสัง แต่เก๊าตราบต่อเต้าเถิงปาย จุ่งกึ๊ดหมายเล็งผ่อจ๋ำไว้หน่อในใจ๋ พิจารณาไปถ้วนถี่ หื้อฮู้ตี้หนตาง เปื้อปี้บางบ่น้อย แก่นในห้อยสูนกั๋น ตี้ได้หั้นควรตอด จุ่งถอนถอดไปไก๋ แม่นอันใดสุขใสเป๋นแก่นในใจ๋ ได้จุ่งเก็บไว้ในต๋น สวกส่องผ่อหนตางเบื้องหน้า คือจั๊นฟ้าและเนรปาน ก็จักได้ญาณวิเศษฮู้แจ้งเหตุตังมวล บ่อย่าจารณา สุวรรณสังขราจาตะกัง นิฏฐิตัง ขีญาอันสังวรรณา วิเศษจ๋าห้องเหตุสุวรรณสังขจาดก อันได้ยกมาแต่เก๊า ตราบต่อเต้าเถิงปายเป๋นนิยาย ล้ำเลิศหื้อบังเกิดสุขใจ๋ ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตา ขีญาอันกล่าวยังสุวรรณหอยสัง ก็ขออวสานปงยังเต้าอี้ก่อนนา ก็บังคมสมเร็จเสด็จ ก็จบไป ริปุณณัง อวสานไปเป๋นตี้เรียบร้อย พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องหอยสังข์ หรือสุวรรณหอยสังข์ ตึงหมดตึงมวลกั๋นแปดผูก เตสน์หื้อป้อออกแม่ออกศรัทธานาบุญจบปริปุณณังไป ก็เก็บแกะกรไกเอาเน่อ ดังตี้เปิ้นได้กล่าวสรุปในต๊ายรายก๋าน ตุ๊ลุงคงบ่ต้องบรรยายละ คงบ่ต้องสรุปซ้ำละ เพราะเตสน์ไปคงจะได้สาระข้อคิด ขอหื้อนำไปคิดพิจารณาเอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเน่อ อยู่ตวยกั๋น จะไปหูเบา จะไปหยั่งพญาพรหมทัต เปิ้นยุยงปลุกปั่นหยังก็เจื้อ ต้องหนักแน่น แม้ปัจจุบันนี้เป๋นยุคดิจิตอล ยุคข่าวสาร ยุคสื่อสารกว้างไก๋ โลกทั้งโลกอยู่บนป๋ายนิ้ว กดกั๋นไปปิ๊งป้อง ปิ๊งป้อง แชร์กั๋นไป เรื่องราวบางอย่างก็บ่ใจ้เรื่อง บางอย่างก็ไร้สาระ มีประโยชน์ แต่ส่วนมากก็จะแชร์กั๋นไป เปิ้นว่านิสัยคนไทยเฮานี้ อันนี้เปิ้นว่าเน่อ บ่ใจ้ตุ๊ลุงว่านะ ชอบผ่อความฉิบหายของคนอื่น ชอบดูความหายนะของคนอื่น มันเป๋นจาใดตุ๊ลุง ลองผ่อ สูมาเต๊อะสังเกต โอ้ ใผฮู้ ต๋ายลอยน้ำหั้น ม่วงโล่ง ม่วงโล่งอี้นะ ลองผ่อเต๊อะ กิ๋นข้าวอยู่ก็สวะกำข้าว เยียะก๋านอยู่ก็สวะ เต๋มสองถลาบข้าง ก็เดี๋ยวก็ปิ๊กมาวิเคราะห์วิจารณ์กั๋นละ เออ กูก็นึกว่ามันแม่นแต๊ บ่ใจ้สักกำ เป๋นว่าเขาสาลีไหลน้ำ ก็ใผก็บ่ใจ้ขี่เฮาไปผ่อลอ ก็ลองเปิ้นบอก เออ วันนี้ไปวัดเน่อ ว่าง บ่ได้ไปนะ อันเนี้ยเปิ้นฮ้องว่าชอบดูผ่อความหายนะ ความฉิบหาย ชอบเรื่องราวอันตี้บ่ดีบ่งามปู้น เรื่องเล็กๆ น้อยๆ ปากั๋นแชร์ ปากั๋นวิเคราะห์วิจารณ์ เล่าขานกั๋นไป บ่มีวิจารณญาณ ควรหรือไม่ บ่ควรจาใด อันเนี้ยก็เหมือนเดียวกั๋นกับพญาพรหมทัตเนี่ย ก้าเปิ้นมาส่อบ่ได้ โอ้ เมียป้อพญานะ เออ ปวกไปเล่นจู๊กับหมู่อันทหารม้า หมู่เลี้ยงม้าปู้นเน่อ เนี่ย เกิดลูกออกมา ลูกซ้ำเหมือนเปิ้นเหีย เป๋นหอยสังข์ เป๋นอย่างเหีย อ่ะ ใส่ไคร้ใส่ความใส่เข้าไป อันพญาก็หูเบา แตนตี้จะแยกแยะวินิจวิเคราะห์พิจารณาหื้อดี เออ เปิ้นส่อหัวน้อยก็ฟัง เนี่ย เปิ้นว่าไม้หลักปักขี้เลน ใผอู้ตางใดก็ลู่ไปตางนั้น ยิ่งบ่าเดี่ยวซ้ำยิ่งผลประโยชน์ไม่ลงตัวก็เดือดร้อน ใผหื้อประโยชน์นักก็ไปตางนั้น เนี่ย บ้านเมืองเฮาเถิงระส่ำระสาย ถ้าเฮาบ่มีศีลบ่มีธรรมแหมซ้ำยิ่งเน่อ ฝากไว้ ศีลธรรมไม่กลับมา โลกาจะวินาศ ฝากกับทุกท่านไว้ในวันนี้ตวย เวลาก็ใก้จะหมดละ เหลือแหมน้อยเดียว ก็ขอปลงวางธรรมไว้ตี้เนาะ จะได้ประชาสัมพันธ์ข่าวสารงานบุญหื้อญาติโยมตังหลายเน่อ ใก้เข้ามาแล้ว เหลือเวลาก็คงจะบ่เถิงเดือนละเนาะ วันตี้ 21 เน่อ ปี้น้องญาติโยมตี้อยู่ตี้ฟังตี้ชมตางเฟซบุ๊กไลฟ์ ฉากหลังตุ๊ลุงนี่นะ หลังฉากหน้าเฟซ นี่คือก๋านประชาสัมพันธ์งานทำบุญตี้จะมีขึ้นเน่อ ทำบุญครบรอบอายุวัฒนมงคลปี๋นี้ เฒ่าแก่เสี้ยงไปแหมปี๋ เสี้ยงไปละ จะครบ 59 ปี๋ ในวันตี้ 21 สิงหาคมนี้ ขอน้อมเอิ้นเจิญจวนมวลญาติธรรมเน่อ ได้มาร่วมโมทนาบุญตวยกั๋น มาสืบจะต๋าหลวงต่ออายุกั๋นไปเป๋นปี๋เป๋นปี๋ 2 ปี๋ตี้แล้วเฮาบ่ได้จัดเพราะโควิด ปี๋นี้ก็เริ่มมาสืบจะต๋าต่ออายุกั๋นเน่อ พร้อมกั๋นนั้นเจิญจวนทุกท่านร่วมบริจาค สนับสนุนสมทบในก๋องทุนนิธิวิสิฐศีลาภรณ์ ตี้ได้จัดตั้งกั๋นมาเปื้อใจ๊ในสาธารณสงเคราะห์ประโยชนะพัฒนาวัดวาอารามต๋ามตี้ตุ๊ลุงหันสมควร ขอเจิญจวนทุกท่านถวายตานต้นเงิน ต้นละ 999 บาท หรือว่าต้นละปันนี่เด้อ ก็ตุ๊ลุงก็จะมอบวัตถุมงคล องค์ท้าวเวสสุวรรณเนื้อตองเหลืองนึ่งองค์ ต่อจากนั้นมาก็จะเป๋นก๋านตานต้นทอง ปู๋จาต้นมหาทานต้นทอง บริจาค 5,000 บาท ก็มอบวัตถุมงคลองค์ท้าวเวสสุวรรณตองเหลืองใหญ่ขึ้นมาแหมหน้อยหื้อนึ่งองค์ ปู๋จาเป๋นเจ้าภาพต้นเพชร ต้นละ 10,000 บาท ตุ๊ลุงก็มอบหลวงป้อพระสิงห์คำหื้อนึ่งองค์ ต้นมหาตานะบารมีธรรม ต้นใหญ่ต้นหลวง ต้นละ 100,000 บาท ตุ๊ลุงก็มอบวัตถุมงคลชุดใหญ่หื้อนึ่งชุดเนาะ เจิญจวนทุกท่านร่วมเป๋นเจ้าภาพ หรือบริจาคต๋ามก๋ำลังศรัทธา อย่างตี้กู้ปี๋กู้เตื้อน่ะ นักพ่องน้อยพ่องก็บ่เป๋นหยัง เป๋นก๋านปู๋จากัณฑ์ธรรมไปในตั๋ว ญาติโยมมีอุปการะคุณกับตุ๊ลุง ตุ๊ลุงก็บ่ฮู้จะหยังมาตอบแตนนอกจากเสียงธรรม ปี๋นี้ก็หวังว่าคงจะคลาคล่ำไปด้วยฝูงญาติธรรมเต๋มลานวัดเหมือนดังกู้ปี๋กู้เตื้อตี้ผ่านมาเนาะ ใผว่างเว้นก็มาจ้วยกั๋น ในก๋านนี้ขออนุโมทนาบุญขอบคุณเนาะ โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นเจ้าภาพถวายตานต้นมหาตานะบารมีต้นใหญ่นึ่งต้น ด้วยปัจจัย 100,000 บาทถ้วน และร่วมถวายเป๋นเจ้าภาพสังฆตานแถมห้าชุด 10,000 บาท เป๋นเจ้าภาพซอแหม 10,000 บาท ถ้าจะป๋ายก็ว่าหมื่น หุดลืมไปละ เปิ้นหื้อได้ 3 ปี๋ละ ก็จั่งซอ ก็คงจะตี๋รวมประมาณ 120,000 ป้อเลี้ยงแม่เลี้ยงบอกว่า เดี๋ยวจะตามมาอีก ใจเย็นๆ อนุโมทนาสาธุ ขอบคุณปี้หนานล่า หรือปี้หนานจรัญ ปิยะจันทร์ บ้านดอยสิวเนาะ ร่วมโมทนาบุญสังฆตานนึ่งชุด เครื่องดื่มชูก๋ำลังแหม 500 ขวด บ่ใจ้ 5 ขวดนะ 500 ขวด 500 ขวด ตี๋ขวด 10 บาท ก็เป๋นเงิน 5,000 บาท สาธุกับปี้หนานเนาะ ฟืนไฟสว่างไสว สวยสดงดงามก็ด้วยบารมีปี้หนานนำมาฮ่วม ก็อนุโมทนาตวย ขอบคุณโยมป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย บ้านแม่ริม ร่วมเป๋นเจ้าภาพสังฆตานนึ่งชุด 2,000 บาท โยมพรตรี โยมแสงสา เด็กชายแสงเมือง บุญชัย บ้านแม่ริม ร่วมทำบุญสังฆตานนึ่งชุด 2,000 บาท คุณโยมคณาพร ป๊อกคำ นาชากาแฟ หน้าศาลปกครองเจียงใหม่ สังฆตานนึ่งชุด 2,000 บาท สาธุอนุโมทนาเนาะ ต้านตังหลายมีบุญมีคุณกับตุ๊ลุง ตุ๊ลุงก็บ่ลืมบุญบ่ลืมคุณ ทุกครั้งตี้ผ่านมานั้น เป๋นงานวัด เป๋นงานสาธารณสงเคราะห์ ก็จ้วยกั๋นริร่ำต๋ามสร้างไป แต่อันนี้เป๋นงานส่วนตั๋ว ตุ๊ลุงบ่ได้บังคับ บ่ได้ขอใผ บ่ว่าศรัทธาวังสิงห์คำ ศรัทธาตี้ไหนก็ต๋าม บ่ได้บังคับ สุดแล้วแต่จะเมตตาเห็นสมควร อู้ง่ายๆ ก็คืออันนี้มันเป๋นงานส่วนตั๋ว แล้วก็ปัจจัยตี้เป๋นก๋องทุนก็คือกองทุนนิธิ ตุ๊ลุงก็เอามาใจ๊ในก๋านพัฒนาวัดนี่แหละ ก็เจิญจวนทุกท่านเนาะ ปี๋ไหนมีครั้งนึ่ง ร่วมโมทนาบุญตวยกั๋น อ่ะ เหลือเวลาแถม 3 นาทีสุดท้าย ก็เดี๋ยวก็จะได้ขึ้นวิหารหื้อศีลหื้อปอน รับบิณฑบาต ใผจะอู้จะเอยตวยตุ๊ลุง ในยามเจ๊าวันนี้ก็เข้ามาเนาะ วันนี้ขอสุมาเต๊อะ คงบ่ได้ตั๊กตายปี้น้องตางหน้าจอเฟซเนาะ เพราะเวลามันเหลือน้อย เอาเป๋นว่าแหมบึดจะไปคอมเมนต์ตอบเนาะ ตางหน้าเครื่อง หน้าไมค์ ใผจะอู้ตวยตุ๊ลุง เอ้า เข้ามา 3 นาที 2 นาทีสุดท้าย มีไหมเอ่ย 0817836540 0817836540 มีใผจะอู้จะเอยตวยก็เข้ามา สาธุเจริญปอนโยมป้อเลี้ยง ครับ ไหว้สาครับ ไหว้สาวันพระ วันนี้ไหว้สาท่านพระครูเน้อ ไหว้สาเจ้าต๋นทุกองค์เน้อ ทั้งวัดที่วาได้เข้ามาดูมาชม ไหว้สา นักศีลนักบุญเต๊อะเน้อ มาร่วมกั๋นเน้อ เอาใจ๋ท่านพระครูเอา ปี๋ไหน มีเตื้อง 2 ปี๋แล้วบ่ได้จัดอะ มาร่วมฟังซอตวยกั๋นเน่อครับ ตุ๊ลุงจะซอเนาะ เออ ตุ๊ลุงจะซอ 20,000 เออ ตุ๊ลุงจะซอ เออ จ้ะ สาธุ เน่อ เน่อ เอาแม่จันเปงเนี่ยเป๋นคู่ฮ้องเน่อ เออ นี่จวนแม่นางมาซอตวย เอาแม่นางมาซอตวยเน่อ เออ ได้มีวัดเลยนะ ไหว้สา ธุ สาธุ อนุโมทนาบุญกับป้อเลี้ยงเน่อ ไหว้สาธุ สาธุ ขอบคุณกับโยมป้อเลี้ยงนะ เปิ้นผ่อตึงหน้าจอตวย โทรมาหื้อก๋ำลังใจ๋ตวย ฮอมสตางค์ตวยนะ เอฟซีแฟนพันธุ์แท้ อ้าว แม่เลี้ยงอยู่บนวิหารฮะ อ้าว ได้ยินอยู่ ว่าจะใด นมัสก๋าร ฟังอยู่เน่อ ฟังอยู่บนวิหาร โทรเป๋นก๋ำลังใจ๋อยู่เจ้า สาธุ อนุโมทนา จ้า นมัสก๋ารค่ะ สวัสดีค่ะ เออ แม่เลี้ยงก็บ่น้อยหน้านะ แม่เลี้ยงก็สองคนนี่ หื้อก๋ำลังใจ๋ตลอด เป๋นตี้เปิ้งตางใจ๋ ป๋ายปอเป๋นตี้เปิ้งตางก๋องคลังตวยนะ ป้อเลี้ยงแม่เลี้ยงว่า ตุ๊ลุงเดือดฮ้อนหยัง บอกมา อี้โล ก็บ่ฮ้ายบ่ดี บ่กล้าบอกเปิ้น บ่กล้ารบกวน เพราะว่าขอบ่ดีเอานัก ลักบ่ดีเอาน้อย จ้วยกั๋นไป อนุโมทนาบุญ มีสองคนก็ปอแล้วเนาะ ดีใจ๋ละ ดีกว่าบ่มีสักคน เวลาหมด หมดเวลา ขอนำรายก๋านจากไปก่อนเน่อ ปะกั๋นใหม่ ถ้ามีเวลา ให้ว่าวันหน้าก็เกิดบ่ได้จัดเนาะ ปะกั๋นใหม่ถ้ามีเวลา เพราะมันไม่มีใครโทรมา ก็เอาถ้ามีเวลาก็มาเตสน์หื้อฟัง วันนี้ขอนำรายก๋านจากทุกท่านไปก่อนเน่อ ขอคุณแก้วเจ้าสามประก๋านปกโฮมครูบาอาจ๋ารย์ต้านเจ้า ทั้งตี้เข้ามาชมมาฟังตางสถานีมรดกธรรมของวัดวังสิงห์คำ ตางหน้าจอเฟซบุ๊กไลฟ์ ทุกท่านทุกคนตวย ตลอดตี้ได้โทรศัพท์ อันมีป้อเลี้ยงแม่เลี้ยงโทรศัพท์เข้ามาก็ดี และก็ต้านผู้ฟังตี้ฟังตางบ้านเน่อ วันนี้วันพระวันศีล ขอคุณแก้วสามประก๋านปกโฮมปกปักฮักษาทุกรูปทุกท่าน อยู่ดีมีสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง